เฮาเกิดมาเพื่อหยัง นี่คือคำถามที่พวกเฮาต้องหัดที่จะถามตัวเอง วันคืนก็ล่วงไป ล่วงไปซุมื้อ เนี่ย ตอนนี้เฮาจะเอาหยังกับชีวิต เจ้าจั่งใด เฮ็ดจั่งซี้ไปแล้วก็รอมื้อตายบ่ได้หยังบ่ เนี่ย หมั่นถามตัวเองเพื่อให้จิตดวงนี้มันได้ตื่นขึ้นมา เพื่อจะได้ตั้งปณิธาน ตั้งเป้าหมายได้แล้ว ว่าเฮาจะบ่ขอเกิดอีก ใจจิตเจ้าของให้ได้ จิตเจ้าของหังบ่ฮู้จัก จิตเป็นธาตุชีวิตที่บ่มีรูปร่าง ใสๆ บริสุทธิ์ ก็บ่รู้จัก เข้าใจแต่ว่าเจ้าของเป็นคน เข้าใจแต่ว่าเจ้าของทุกข์ เจ้าของยาก มีแต่คิด มีแต่ปรุง มีแต่หลงอยู่ตลอด บ่ฮู้จักจิตเจ้าของ บ่ฮู้จักเลยว่าตัวเองคือจิต เป็นจิตที่ดิ้นรนเพื่อจะพ้นจากทุกอย่าง ตอนนี้จิตเฮาถูกขังโดยอาการปรุงแต่ง เฮาสร้างอาการปรุงแต่งมาขังเจ้าของอยู่ตลอด ไหลไปกับอาการที่รับรู้ นี่คืออาการปรุงแต่ง เป็นอาการรู้ ไหลไปกับความคิด นี่คืออาการปรุงแต่งที่เฮาคิด ไหลไปกับอารมณ์ ไหลไปกับความจำ ทุกข์ไปกับอารมณ์ต่างๆ นี่คือกรงขังที่เฮาสร้างมาขังจิตตัวเอง เกิดมาเพื่อหยัง ตอบ เจ้าไหน จะจบชาตินี้หรือว่าจะเกิดต่อไป จิตตัวเองก็บ่ฮู้จักนี่ มันพ้นแล้วเด้ ต้องไม้ลำปอฟาดได้แล้ว เอ๊ะ อยู่ลาวมีไม้ลำปอบ่ซุมื้อนี้ ไม้ลำปอ ตาน้อยกับผม บ่ฮู้จักบ่ เกิดบ่ทันเนาะ ไม้ลำปอ คันรุ่นนี้เกิดทันอยู่แล้ว ไม้ลำปอเขาเฮ็ดกระสอบตะกี้เนาะ อยู่พุ้นเอิ้นหยัง ไม้ปอนะ เฮ็ดกระสอบนะ กระสอบข้าวนะ ไม้ปอนะ ไปแช่น้ำแล้วลอกเอาเส้น เอาเปลือกมันมาเฮ็ดเป็นเปลือก เสือกปอนะ มีอยู่บ่ แต่ก่อนเพิ่นฝัน แม่น ใช้ตะควายเนาะ แม่น ควาย แม่น แต่ใส่แต่เสือกปอทั้งนั้นแหละ มาเฮ็ด แม่น นี่บาดที่ แล้วรุ่นนี้บ่ทัน แม่น เขาเจ้าบ่ เกิดบ่ทันแล้ว เกิดบ่ทันเฮานี่ เอาหน้าเฮ็ดเอาควาย แม่น นั่นแหละ ไม้ลำปอมาฟาดนี่เพียง บ่มีแล้ว เกิดมาเพื่อหยัง เกิดมาเพื่อจะมาหลงอยู่ในอาการปรุงแต่งที่เจ้าของสร้างขึ้นเอง ย่อมทุกข์หลาย ทุกข์ย้อนหยัง ย้อนคิดมัน เอ้า ก็ฮู้ว่าทุกข์ย้อนคิดก็ไปคิดหยัง มันห้ามบ่ได้ มันห้ามบ่ได้ว่าซั่น มันมีโตอยู่บ่ความคิด บ่ ว่าซั่น เอ้า บ่มีโตแล้วไปทุกข์กับมันหยัง นี่เฮาสร้างนามธาตุ นามธรรมขึ้น ปรุงแต่งขึ้นมา สร้างอาการรู้ว่าเฮารู้ สร้างอาการเฮาคิดเนี่ย เว้าอยู่เนี่ย นี่แหละคือความคิด บาง เฮ็ดจั่งใดจั่งสิเห็นความคิด เอ้า เฮ็ดจั่งใด นี่แหละ อ้าปากเว้าจั่งใด ความคิด มันเป็นจั่งใด ก็อ้าปากเว้าอยู่นี่เด้ ไอ้ที่เว้าอยู่นี่คือความคิดบ่ เฮาบ่เอิ้นว่าความคิดก็ได้ เอิ้นว่าเสียง อ๋อ เฮาไหลไปกับเสียงบ่ เฮ็ดจั่งใดจั่งสิเห็นว่าซั่น เอ้า บ่เห็นบ่ เว้าอยู่นี่ เห็นอยู่ว่าซั่น โอ้ย คุยกันบ่รู้เรื่อง นี่ มันมืดบอดได้ขนาดนั้น จบอิหยังมา จบปริญญาโท เฮ้ย ปึกคักเนาะ ปริญญาโทเนาะ ก็บ่จบฮอดเป็นด็อกเตอร์พุ้น ยังปึกปานนั้น เรียนแฮ่งเรียนแฮ่งปึก มันสลายขึ้นเนี่ย นี่ เกิดมาเพื่อหยัง วันคืนก็ล่วงไป ล่วงไป เฮ็ดหยังอยู่ ยากว่าซั่น ยากหยัง ยากกับลูกกับเต้า กับเงินกับทอง ยากแบบนี้มาโดนปานใดแล้ว ยากมาโดนแล้วว่าซั่น แล้วชาตินี้จะหมดยากตอนใด บ่ฮู้ แนวยาก ยากจน ยากย้อนเฮาคิดว่ายาก ยากย้อนเฮาเชื่อว่าเฮาเป็นคน ยังบอกว่าเฮาเป็นจิต เข้าใจบ่ว่าจิตอะ จิตมันจะเป็นคนได้จั่งใด จิตก็มาอาศัยร่างกายนี้ ก็เฮานั่นแหละคือจิต ร่างกายนี่เป็นแค่ภาชนะที่จิตมาอาศัย มาอาศัยแล้วก็หลงว่าเจ้าของเป็นคน เฮ้ย โง่คักโง่แน่ เกิดมาเพื่อหยัง เกิดมาเพื่อโง่ เอาความโง่ไปเลย รางวัลที่ 1 เจ้าโง่ที่สุด เจ้าชนะเลิศไปโลด ชนะเลิศไปเลย ชนะเลิศในด้านความโง่ วันคืนล่วงไป ล่วงไปแต่ละมื้อ บ่ได้ตื่นรู้เห็นอาการของจิต มีแต่ไหลไปกับอาการของจิต แต่ละมื้อ แต่ละมื้อ ไหลไปเชื่อว่าเจ้าของเป็นคน เชื่อว่าเจ้าของยาก เชื่อว่าต้องมีนั่นมีนี่ วันคืนก็ล่วงไป ล่วงไป ทุกข์หลาย ไปหาวิธีปฏิบัติโดยการไปสร้างทุกข์แนวใหม่ ไปอยู่ในทุกข์กว่าเก่าอีก นั่นบ่วิธีพ้นทุกข์ ไปทุกข์กว่าเก่าหั่นนะ เอ้ย นั่ง นั่งจนเจ้าของทุกข์ เอ้า เจ้าเฮ็ดหยัง หาทางพ้นทุกข์ แล้วเจ้าไปนั่งจนเจ้าทุกข์ เอ้า มันจะพ้นได้ไง เจ้ากำลังทุกข์อยู่นั่น บ่เห็นบ่ ไปย่าง เจ้าทุกข์ เจ้าไปย่างเฮ็ดหยัง ย่างเพื่อจะได้เห็นทุกข์ เจ้ายังทุกข์บ่พอบ่ วันคืนล่วงไป ล่วงไป บ่ได้ฉลาดขึ้นเลย โง่คือเก่า ย้อนหยัง ย้อนบ่มีผู้ใดบอก ไปถามผู้ใดเขาก็สอนให้เฮาหลง สอนให้เฮาเชื่อว่าเฮาเป็นมนุษย์ สอนให้เฮาเชื่อว่าเฮาต้องเฮ็ดนั่นเฮ็ดนี่ พระพุทธเจ้าก็บอกว่าร่างกายนี่บ่แม่นร่างกายเฮา ความคิดนึกอารมณ์ความจำอาการรู้ก็บ่แม่นของเฮา ยังไปเชื่อว่าเจ้าของเป็นคนคือเก่า ยังว่ามันบ่แม่นเฮา เฮ็ดจั่งใดจั่งสิบ่แม่นเฮา เอ้า บ่ต้องไปเฮ็ด มันบ่แม่นเฮา ร่างกายนี่มันเกิดมาเพื่อแตกสลาย ฮู้บ่ ฮู้ มันแม่นเฮาบ่ บ่ ว่าซั่น เฮ็ดจั่งใดจั่งสิเห็นว่ามันบ่แม่นเฮา ว่าซั่น มันก็แสดงอยู่ตลอดนี่เด้ เห็นบ่ว่ามันหายใจเอง แม่นบ่ ต้องเบิ่งลมหายใจบ่ แม่นเบิ่งเฮ็ดหยังซั่น เบิ่งจะได้เห็นว่าซั่น แม่นเจ้าบ่เห็นมันก็บ่แม่นของเฮาคือเก่า เห็นก็เพื่อให้เห็นว่ามันบ่แม่นเฮา บ่เห็นก็เพื่อให้เห็นว่ามันบ่แม่นเฮา ทำทุกอย่างก็เพื่อเห็นว่าบ่แม่นเฮา ปฏิบัติมาเพื่อเห็นว่ามันบ่แม่นเฮา ตอนนี้หัวใจก็เต้นเอง มันก็แสดงความบ่แม่นเฮา มันแสดงความบ่แม่นเฮาอยู่ตลอดเวลา ทุกเซลล์ในร่างกายนี่มันแตกสลายอยู่ตลอด ปรากฏแล้วก็สลาย เซลล์เก่าตายไป เซลล์ใหม่โผล่ขึ้นมาอยู่ตลอดเวลา มันแสดงความบ่แม่นเฮาอยู่ตลอด ผมก็ยาวไปเรื่อย ทุกส่วนในร่างกายแก่ไปเรื่อย เซลล์ใหม่สร้างขึ้นมา เซลล์เก่าตายไป วันคืนก็ล่วงไป ร่างกายก็เสื่อมไป เสื่อมไป เสื่อมไป จนอายุป่านนี้ เป็นใดปฏิบัติธรรมมาจนซุมื้อนี้ ฮู้จักหมดทุกอย่างแล้ว เป็นใด เฮ็ดให้เฮาพ้นทุกข์ไป บ่ เฮ็ดให้เฮาฮู้แจ้งจิตไป บ่ แล้วตอนนี้เฮ็ดหยังอยู่ วันคืนก็ล่วงไป ตอนนี้เฮ็ดหยังอยู่ ยาก เฮ็ดนั่นเฮ็ดนี่ยาก รวมความแล้วมันจะมีเวลาที่มันบ่ยากบ่ มันก็ยากหมดปีแล้ว ย้อนเจ้าคิดว่ามันยาก การปฏิบัติธรรมเป็นเรื่องง่าย ง่ายมากเลย ง่ายตรงที่ว่าเฮาแค่เห็นธรรมชาติที่มันแสดงอาการของมัน มันบ่แม่นเฮาแสดง เป็นอาการที่มันแสดง เรื่องง่ายๆ แค่นี้แหละ ที่เฮ็ดให้พวกเฮาบรรลุธรรม มันแสดงความบ่แม่นเฮาอยู่ตลอด มีเรื่องหนึ่ง การพวกเฮาต้องการที่จะสมดังจิตปรารถนา ให้พวกเฮาตั้งด้วยหัวใจ คันกุศลทั้งหลายมันมีอยู่จริง รวบรวมกุศลทั้งหลายทุกภพทุกชาติที่เฮาเคยสั่งสมมาทั้งหมด ให้มารวมในชาติปัจจุบันตอนนี้เดี๋ยวนี้ และขอให้กุศลทั้งหลายทั้งมวลทั้งหมด แม้แต่ตอนนี้ จงส่งผลให้เฮาได้ดังจิตปรารถนานี้ ให้เป็นแบบนี้ กำหนดลงไปเลย แล้วมันจะเป็นดังจิตปรารถนา เพราะชาตินี้จะเป็นชาติสุดท้าย ขอเคลียร์ทุกอย่างให้มันสำเร็จดังจิตปรารถนา นับแต่นี้จะยังพระศาสนาให้บริบูรณ์ ขอให้สำเร็จโดยเถิด นึกถึงพระพุทธเจ้า สาธุ อธิษฐานซะ และนี่จะต้องเป็นชาติสุดท้ายนะ นั่นแหละ นำโลดแป๊บเดียวมันจะเป็นดังใจปรารถนาทันที แต่คนที่บ่ได้เป็นชาติสุดท้าย บ่ได้ปรารถนา บ่ได้ฟังธรรมพระอาจารย์ บ่มีสัจจะ อธิษฐานไปก็บ่ได้ แถมทุกข์กว่าเก่าอีก ต้องเป็นคนที่มีสัจจะปรารถนาพร้อมที่จะงดงาม คันสมบูรณ์บริบูรณ์แล้ว ทุกด้านที่ได้กล่าวมาคือฟังธรรมะพระอาจารย์ ตั้งว่าจะรื้อสัตว์ขนสัตว์ ตั้งที่จะบ่ฮู้แจ้งจิต แล้วก็ตั้งที่จะซอยพระศาสนาให้บริบูรณ์ เนื่องจากว่ามีอุปสรรคเรื่องครอบครัว เรื่องหนี้สิน เรื่องหยังก็ซ่าง ให้ตั้งดังที่กล่าวนี้ จะได้ดังที่ตั้งแบบอัศจรรย์ด้วย ทั้งหมดขอมาใส่ในชาตินี้ ชาติสุดท้าย แล้วมันจะได้ เมื่อได้แล้ว ทำตามสัจจานั้น เนี่ย ง่ายๆ เลี้ยงเด็กน้อย เด็กน้อยแค่นี้ก็ให้บอก พระอาจารย์อุตส่าห์บอกว่าอยากบอกเรื่องมื้อนี้ มันสิหลงระเริงกัน วันคืนก็ล่วงไป ล่วงไป บ่ได้ฉลาดขึ้นดอก โง่คือเก่า มื้อวานกับมื้อนี้ก็คือกัน ตอนเด็กน้อยกับตอนนี้เป็นคือกัน โง่คือเก่า มันบ่พัฒนาขึ้น มันตอนนี้เดี๋ยวนี้เป็นแบบนี้ตลอด คันตอนนี้เดี๋ยวนี้ วินาทีนี้บ่ถูกเปลี่ยนแปลง พวกเฮาจะเป็นแบบนี้ตลอดอนันตกาล มันบ่มีอนาคต บ่มีอดีต มีแต่ตอนนี้ที่เป็นอยู่ตลอดเวลา เพราะงั้นดวงจิตของพวกเฮาทั้งหลายจึงบ่มีวันพ้นจากวัฏฏะได้เลย คันบ่ถูกพัฒนา จิตที่จะบ่เกิดต้องเป็นจิตที่ปรารถนาเท่านั้น ต้องเป็นจิตที่จะมารื้อสัตว์ขนสัตว์ รู้แจ้งธรรมเนี่ย ต้องเป็นจิตที่ปรารถนาแล้วเท่านั้น เป็นจิตที่มีสัจจะ เป็นจิตที่บ่หลงระเริงใดๆ ในโลกใบนี้ เฮาบ่ได้มาเพื่อหลงโลกใบนี้นะ เฮามาเพื่อเห็นว่าโลกใบนี้มันเป็นของมันอยู่จั่งซี้ล่ะ คำว่าโลกใบนี้คือหยัง คือไอ้เสียงที่มันเว้าอยู่นี่ล่ะ คืออารมณ์ที่มันปรากฏอยู่ตอนนี้ล่ะ คืออาการที่มันรู้อยู่ตอนนี้ล่ะ นี่แหละ มีแค่นี้ เนี่ย พวกเฮาเห็นบ่ การคุยกันหัวเราะเฮฮาแบบนี้ เนี่ย การคุยกันหัวเราะเฮฮาแบบนี้ มันปรากฏแล้ว มันหายไปแล้ว ฮู้ว่ามันปรากฏอยู่ตอนเนี้ย แล้วมันก็ผ่านไปแล้ว จบ นี่คือจิตที่บ่ยึด เป็นจิตที่ปล่อยให้อาการทั้งหลายมันทำงานเลย แล้วเห็นว่ามันผ่านไปแล้ว ยึดถือบ่ได้ อยากได้อีกครั้งหนึ่ง โอ้ย มันสักครู่คือเว้ากันม่วนนะวะ เว้าอีกรอบหนึ่งแน่ มันจะได้ม่วนอีกรอบหนึ่ง บ่ เว้าม่วนคือเก่าแล้ว มันเปลี่ยนไปแล้ว มันผ่านไปแล้ว นี่คือการอยู่กับปัจจุบันอารมณ์ ให้เห็นปัจจุบันที่มันเป็น มันเป็นแบบนี้แหละ นี่แหละคือความจริง แม่นความจริงบ่ เนี่ยที่เป็นอยู่ตอนนี้แม่นความจริงบ่ มันจริงของมันอยู่แบบเนี้ย ฮะ ฮะ เนี่ยความจริงมันเกิดแล้ว แล้วมันก็ผ่านไปแล้ว นั่นแหละความจริงแล้ว บ่ต้องไปคิด มันจริงไปแล้ว บ่ต้องไปคิดให้ค่า มันจริงไปแล้ว มันผ่านไปแล้ว แม่นบ่ เข้าใจบ่เนี่ย แม่นเข้าใจบ่เนี่ย รู้จักบ่ความจริง ความจริงคือมันสิเป็นไปอยู่ตอนนี้ มันเป็นไปแล้วแบบนี้ มันบ่ต้องไปใช้สมอง มันจริงไปแล้ว จริงไปแล้ว มันก็ผ่านไปแล้ว นั่นแหละแล้ว เพราะงั้นนี่ เฮาจะบ่ทุกข์กับสิ่งใดเลย บ่ว่าจะเกิดอิหยังขึ้น นั่นแหละ มันจริงแล้ว ปรากฏแล้ว เนี่ย วันคืนล่วงไป ล่วงไป คันเฮาบ่เห็นความจริงนี่ มันก็โง่ การปฏิบัติคือการเห็นความจริงแบบนี้แหละ เห็นความจริงที่มันจริงอยู่ตอนนี้แหละ ผู้ที่พ้นวัฏฏะพ้นทุกข์ เห็นความจริงแบบนี้แหละ เห็นสิ่งที่มันเป็นอยู่ตอนนี้แหละ เห็นและเข้าใจความจริงที่มันเป็นอยู่ตอนนี้แหละ มันจะเป็นแบบใดก็เข้าใจมันแบบนี้แหละ แต่บ่ได้สำคัญว่าเฮามาเห็นแล้วเฮาเก่ง แต่ประเด็นก็คือว่า เฮาเห็นเพื่อให้เฮาได้ฮู้ว่าโลกใบนี้มันเป็นของเปล่า โลกใบนี้มันเป็นของมันอยู่แบบนี้แหละ มันเป็นเพียงสิ่งหนึ่งที่เฮามาเรียนรู้ แล้วก็ผ่านไป เมื่อสักครู่นี่ความรู้สึกดี มันก็ผ่านไปแล้ว ความรู้สึกบ่ดี มันก็ผ่านไปแล้ว ความรู้สึกต่างๆ อาการต่างๆ ก็ผ่านไปแล้ว ไปมันปรากฏแล้ว ผ่านไปแล้ว มันเป็นสิ่งที่ปรากฏเปลี่ยนแปลงของมันอยู่แบบนี้ วันคืนล่วงไป เฮาก็เห็นแต่แบบนี้ล่ะแต่ละมื้อ เฮาเห็นอาการแบบเนี้ย ให้เห็นอาการแบบนี้ลงไป ให้หยั่งเข้าไป ว่าที่ตอนนี้ อาการที่ปรากฏนี่ มันจริงไปแล้ว ผ่านไปแล้ว ที่เห็นอยู่ตอนนี้ มันก็เห็นแล้ว ผ่านไปแล้ว แล้วมันก็เห็นต่อไปเรื่อยๆ เฮาแค่สังเกตลงไปว่าผู้ใดเห็น เนี่ย หยั่งเข้าไป ผู้ใดเห็น ผู้ใดกำลังเกิดอารมณ์พอใจ ผู้ใดกำลังคิดอยู่ตอนนี้ หยั่งเข้าไป เห็นลงไป แค่เฮาหยั่งลงไปแค่นั้นเอง เฮาก็จะเห็นอาการที่มันกระเพื่อมอยู่ภายในหัวใจเฮา หยั่งเข้าไป ให้เห็นลงไป ลงไปว่าผู้ใดเห็น เนี่ย หยั่งเข้าไปเบิ่งเพียงผู้ใดเห็น มันจะบ่เห็นว่าผู้ใดเห็นหรอก มันจะเป็นอาการใสๆ ที่มันกระเพื่อม ให้หยั่งเข้าไป เฮาจะเห็นอาการหมู่นี้ หยั่งเข้าไป เข้าไป จนมันทะลวงเข้าไปในอาการทั้งหมดนี้ จนเหลือแต่ความใสบริสุทธิ์อยู่ข้างใน หยั่งเข้าไปข้างในเพียง เนี่ย มันจะเป็นความสงบอยู่ข้างในนั่นแหละ มันจะเกิดความรู้แยกแยะได้ว่า อ๋อ ทุกอย่างมันเป็นของภายนอกหมดเลย มันเป็นอาการหมดเลยนี่ เฮาอยู่ข้างในนี่แหละเนี่ย เฮาคือความบริสุทธิ์ใสๆ นี่บ่เนี่ย มันจะเกิดความรู้แยกแยะแตกฉานขึ้นมา แล้วมันจะทิ้งทุกอย่างที่เฮาหลงหมดเลย วันคืนล่วงไปก็เพื่อเฮามาเห็นแค่นี้แหละ เนี่ยมันจะเกิดความรู้ว่า อ๋อ นี่เองมันพ้นทุกข์ พ้นจากทุกอย่าง มันพ้นแบบนี้เหรอ บ่มีความเป็นคนอยู่ตรงนี้เลย มีแต่อาการที่กระเพื่อมอยู่รอบนอก ส่วนที่ใสบริสุทธิ์นี่เป็นธาตุบริสุทธิ์ของเฮา มันอยู่ข้างในนี่ตัวนี้ มันจะเห็นชัดเลยว่าเฮาคือธาตุตัวนั้น ธาตุที่ใสที่บริสุทธิ์นี่ นอกนั้นเป็นอาการหมดเลยตัวนี้นะ มันเห็นชัดเจน พวกเฮาต้องการแค่ไผก็ได้มาชี้ให้เห็น ชี้ให้เห็นอาการที่เฮากำลังหลงอยู่ตอนนี้ เฮาหลงอาศัยมันมาโดนแล้ว หลงว่าเป็นคน ความเป็นคนมันอยู่หม่องใดเนี่ย สมมุติว่าเฮานั่งอยู่เนี่ย เฮานั่งอยู่หม่องใดเนี่ย อันหยัง อันใดที่บอกว่าเฮานั่ง หยั่งเข้าไปเพียง เฮาจะเห็นแต่ความว่างๆ อาการนั่งจักอยู่ไส อาการที่มันเป็นคน มันอยู่ตรงใด อาการที่เป็นคน หยั่งเข้าไปเพียง เฮาจะเห็นแต่ความว่างๆ ใสๆ ที่มันบ่มีภาษา คันหยั่งเข้าไปดี เฮาจะเห็นว่าทุกอย่างมันมีมาย้อนเฮาคิดเหรอ มันจะมีความคิด คิดให้ค่าว่าเฮานั่ง อ๋อ คำว่าเฮานั่งมันเกิดมาจากเสียงเหรอ เฮาจะเห็นได้ชัดเลย หยั่งเข้าไป หยั่งเข้าไปข้างใน ในจิตเจ้าของ เฮานั่งอยู่ตรงใด เนี่ยคือการค้นหาความเป็นเฮา ความเป็นเฮามันอยู่ตรงใดกันแน่ หยั่งเข้าไปภายในจิตเจ้าของ หยั่งเข้าไปเพียง มันจะเห็นว่าเฮานั่งเนี่ย เกิดจากความคิดตัวนี้ ความคิดให้ค่าว่าเฮานั่งตัวนี้ เนี่ย นี่ไอ ก็ย้อนคิดตัวนี้ว่าให้ค่าว่าไอ มันจะเห็น มันจะเห็นอาการทุกอย่างแหละ ที่มันมากระทบอะ มันจะเห็นอาการนั้น แล้วมันจะคิดให้ค่า แล้วมันจะมีความหมายว่า อ๋อ มันให้ค่า แล้วมีความหมายว่าไอ ความหมายที่ให้ค่าว่าไอ มันเป็นคล้ายๆ ควัน แล้วก็มีความหมายว่าไอ แล้วก็หายไป ลองสังเกตเบิ่งเพียง มันจะเห็นเป็นอาการบางอย่างอยู่ข้างในจิตเฮาอะ เป็นเหมือนความว่างๆ ใสๆ ที่มีควันลอยมารวมโตแล้วก็สลาย ควันปรากฏขึ้นมาสีขาวบ้าง สีแดงบ้าง สีหยังก็แล้วแต่ ปรากฏรวมตัวแล้วก็สลาย อยู่ในความว่างๆ คล้ายๆ กับพวกฝุ่นที่อยู่ในกาแล็กซี ในจักรวาลเฮา มีฝุ่นดวงดาวเต็มไปหมดเลย รวมตัวก่อตัวกลายเป็นดวงดาว กลายเป็นระบบสุริยะกาแล็กซีจักรวาล คือกันกับอยู่ในจิตเฮาเลย แต่ละอาการแต่ละอย่างเป็นอาการรวมตัวของอาการบางอย่าง รวมตัวก่อรูปร่างเป็นลักษณะ เอิ้นว่าไอ เอิ้นว่าเฮานั่ง เอิ้นว่าเฮาเป็นผู้หญิงผู้ชาย แล้วก็สลายไป เป็นอาการก่อตัวรวมตัว เป็นอาการที่มีความหมาย เนี่ยมันแสดงความจริงแบบนี้ตลอด อยู่ในจิตเฮา เฮาเกิดมาบ่แม่นว่ามาหลงว่าเฮาเป็นคนเด้ แต่เฮาเกิดมาเพื่อมาเรียนรู้ว่าความเป็นคนมันเกิดมาแต่ไส ความเป็นเฮามันเกิดมาแต่ไส เฮาอยู่ไส ผู้ใดก็ตามที่มีคำถามแบบนี้ ถามหัวใจตัวเองมาแต่น้อย ผู้นั้นเป็นผู้ที่จะบ่เกิดในชาตินี้ นี่คือมาตรฐานยืนยันเลยของผู้ที่เอิ้นว่า เป็นบุคคลที่พร้อมที่จะบ่เกิด เอิ้นว่าเป็นอริยบุคคล เป็นผู้ที่มีปณิธานแน่วแน่แล้ว ว่าจะค้นหาคำตอบนี้ มันจึงตั้งคำถามแบบนี้มาแต่น้อย เฮาเกิดมาเพื่อหยัง เฮาต้องการอิหยัง มันจะดิ้นรนหาคำตอบ จิตเฮา จิตเฮามันจะดิ้นรนหาคำตอบนี้ บ่แม่นเกิดมาเพื่อจะหาเงินเยอะๆ เดี๋ยวค่อยได้รวยๆ รวยปานใดก็บ่พอ เนี่ย พระอาจารย์บ่เห็นรวยเลยเนี่ย พระอาจารย์รวยแต่ธรรมะอย่างเดียวพอแล้ว พูดถึงความรวยเนี่ย บ่มีผู้ใดจะมารวยเท่ารวยธรรมะ คันมีธรรมะแล้วนี่ อยู่ไสก็บ่ลำบาก พระมาโฮมกันอยู่กับพระอาจารย์ย้อนหยัง ย้อนมีธรรมะ พวกเฮามาโฮมกันมาจาก สปป.ลาว ไกลก็ไกล ไกลกะด้อกะเดี้ย ไกลโพดไกลโพ ยังมาหาพระอาจารย์ ก็ย้อนหยัง ย้อนมีธรรมะ พระอาจารย์ก็เลยรวยธรรมะ แม่นมาบวชก็เพื่อหยัง ทิ้งทุกอย่างมาเพื่อหยังเนี่ย ทิ้งครอบครัวมาเพื่อหยัง ครอบครัวบ่มีความสุขบ่ บ่ มีความสุขอยู่ ทิ้งเฮ็ดหยัง ก็ย้อนอยากให้เขาบรรลุธรรมนั่นล่ะ ถึงได้ทิ้ง ทิ้งเขาแล้วเขาจะบรรลุธรรมบ่ แม่น จะได้อยู่ผู้เดียว จะได้รู้จักการอยู่ผู้เดียว ตายผู้เดียว บ่ต้องมีผู้ใด พระพุทธเจ้าทิ้งทุกอย่างเพื่อจะได้มาอยู่ผู้เดียว จะได้ตายผู้เดียว จะต้องบ่ให้ผู้ใดมายากนำ มีความใฝ่ฝันว่า เวลาตายนี่ เอาไปให้เสือกินแหน่เปียง เขาจะได้อิ่ม เอาไปให้จระเข้กินก็ได้ มันจะได้อิ่ม เอาไปให้สัตว์ที่เขากินเนื้อ ให้เขาได้กิน เขาจะได้อิ่ม พระอาจารย์อยากเป็นจั่งซั้น อยากบริจาคร่างกายให้กับอิหยังก็ได้ที่มันเป็นประโยชน์กับโลกใบนี้ อยากบริจาคเลือดซุมื้อ อยากบริจาคทุกเดือน คันมันบริจาคทุกเดือนได้จะดีมาก ซึ่งพระอาจารย์เคยบริจาคมาแล้ว 25 มื้อ บริจาคครั้งหนึ่ง บริจาคแบบนี้แหละ 1 ปีบริจาคได้ 13 ครั้ง บริจาคเลือด เอิ้นว่าบริจาคเกล็ดเลือด พระอาจารย์เฮ็ดบริจาคทุกอย่าง เฮ็ดทุกอย่างเพื่อให้มันมีประโยชน์ที่สุด บ่อยากเกิดมาแล้วมันไร้ค่า เพราะว่ามันบ่เห็นคุณค่าของการได้เกิดมาเลย จะเกิดมาเพื่อหยัง มันถามตัวเองเสมอ เกิดมาเพื่อหยัง มันก็ยังบ่มีคุณค่า แต่ละมื้อ แต่ละมื้อผ่านไป ผ่านไป เจ้าเฮ็ดหยังให้กับโลกใบนี้บ้าง เจ้าเฮ็ดหยังให้กับโลกใบนี้บ้าง เจ้าตอบแทนหยัง พระคุณแผ่นดิน พระคุณโลกใบนี้ พระคุณของผู้ที่เลี้ยงดูเฮามา พระคุณของทุกคนบนโลกใบนี้ เจ้าตอบแทนหยังเขา ยิ่งมาบวช ยิ่งมาขอข้าวเขากิน เจ้าตอบแทนอิหยังเขา เกิดมาเพื่อหยัง บ่มีคุณค่าแบบนี้บ่ หาคุณค่าบ่ได้แบบนี้บ่ อายุปานนี้แล้วยังคือคุณค่าแท้ เนี่ย พระอาจารย์ผ่านชีวิตมาหมดทุกลักษณะ ทั้งฝ่ายบริหาร ฝ่ายจัดการ ฝ่ายปฏิบัติการ ผ่านมาหมด ชาวไร่ชาวนา ข้ากรรมกร เฮ็ดมาหมด ถีบสามล้อหาเงิน เฮ็ดมาหมด ไปต่างประเทศเป็นขี้ข้าเขา เฮ็ดมาหมด มันถามหัวใจเจ้าของมาเพื่อหยัง มันก็ยังบ่มีคุณค่าสักเม็ด ตำแหน่งหน้าที่การงานก็สูง ได้ดีด้วย บ่ลำบากดอก มาเพื่อแค่นี้บ่ มันบ่แม่น เฮา าเกิดมาเพื่อหยัง มันบ่มีคุณค่าจักเม็ดเลยในการอยู่บนโลกใบนี้ เฮ็ดจั่งใดจั่งสิมีคุณค่า เนี่ย หัดที่จะถามตัวเองแบบนี้ โตมาจนป่านนี้ ใหญ่ฮอดป่านนี้ มีคุณค่าอิหยัง นะ ตอบเบิ่งดู เนี่ย ถามหัวใจเจ้าของแบบนี้เสมอ พระอาจารย์จึงแบบอยากให้ทุกอย่างในร่างกายใบนี้ อาจารย์จึงบริจาคเลือด บริจาค โอ้ย บริจาคทุกอย่างที่ขวางหน้า บริจาคทิ้งหมด บ่เอา บ่หยังทั้งสิ้น ห้ามจัดงานตายแล้ว ห้ามจัดงานศพ ห้ามจัดหยังทั้งสิ้น ให้มันตายไปโลด โยนให้สัตว์กินมา มันจะได้มีประโยชน์กับเขา ถึงบ่ได้โยนให้เขากิน ยังมีหนอนมากินคือเก่ามันนั่นแหละ เออ มันก็จะอิ่มแล้วอยู่ดอกช่วงนั้นก็เลย มันจะกินร่างกายเฮาแซ่บอยู่ดอก ให้มันเป็นประโยชน์กับโลกใบนี้ มันบ่มีคุณค่า เพราะงั้น จึงมาค้นหาว่า เฮาเกิดมาเพื่อจะบรรลุธรรมตัวนี้ สิ่งที่จะมีประโยชน์กับโลกใบนี้คือบรรลุธรรมเท่านั้นเลย บ่มีสิ่งอื่นแล้ว พระพุทธเจ้าเป็นหยังคือทิ้งทุกอย่างมา เพิ่นค้นหาหยัง สิ่งเดียวที่มีประโยชน์กับโลกใบนี้คือเป็นพระพุทธเจ้า คือเป็นผู้ที่ประกาศความจริง ให้โลกได้พ้นจากวัฏฏะทุกข์นี้ นี่คือวัฏฏะทุกข์ เฮาเห็นบ่ว่ามันเป็นวัฏฏะทุกข์ มันบ่มีขณะจิตใดที่บ่ทุกข์ เนี่ย เฮาหัวเราะกันเฮฮากัน นั่นแหละคือสภาวะทุกข์ จงอยู่กับทุกข์นั่นแหละ ใช้ชีวิตให้เต็มที่โลด อย่าไปโง่ ให้มีความสุขให้เต็มที่โลด แต่ขออย่างเดียวอย่าไปยึดมัน มันก็สักแต่ว่าสุขไปจั่งซั้นล่ะ มันก็สักแต่ว่าทุกข์ไปจั่งซั้นล่ะ มันก็สักแต่ว่ามีอาการนู่นนี่นั่นไปจั่งซั้นล่ะ มันเป็นของมันอยู่จั่งซั้น ธรรมชาติ ทิ้งทุกอย่าง ทิ้งมาหมด มาเพื่อมาบวช เพื่อหวังที่จะบรรลุธรรมให้เร็วที่สุด พอมาเข้าในวงการบวชแล้วก็ โอ้ย มันบ่ได้เป็นอย่างที่คาดฝันไว้ มันบ่แม่นอย่างที่เฮาจินตนาการตัวนี้ เฮาเข้าใจผิดตัวนี้ เฮาคิดว่ามันจะเลิศเลอเป็นตามที่เฮาคิด มันบ่แม่นตัวนี้ เอ้า บรรลุธรรมให้ได้ บ่สนใจหัวหรอก บรรลุธรรมเท่านั้น จนสุดท้ายบ่โดนแป๊บเดียว แจ้ง จบ ประจักษ์แจ้งว่าเฮาบ่แม่นคนตัวนี้ ห้าวแม่นนี่ ห่ามึงเอ้ย เจ้าของบ่แม่นคนตัวนี้ เป็นจิตตัวนี้ เป็นธาตุบริสุทธิ์ตัวนี้ โอ้ย ได้ฮู้ได้แจ้งแต่ความจริงนี้ เฮ็ดจั่งใดจะตอบแทนดวงจิตทั้งหลายได้ทีนี้ พอแจ้งแล้ว อ๋อ แผ่องค์ความรู้ที่รู้ทั้งหมดให้กับเขา ให้เขาได้ฮู้แจ้ง จะเว้าธรรมะแบบใดให้เขาฟังปุ๊บบรรลุ ห้าวแม่นนี่ ห่ามึงเอ้ย ทุกคนนะ ฮู้แล้ว เกิดมาเพื่อหยัง คำถามนี้อยู่ในใจมานานแสนนาน เกิดมาเพื่อหยัง ก็ยังบ่มีคุณค่า บ่มีหยังที่มีคุณค่าเลยบนโลกใบนี้ จนได้บรรลุ ได้แจ้งต่อจิต เห็นว่าจิตดวงนี้บ่เกิด ห้าวแม่นนี่ ห่ามึงเอ้ย มันก็ยังบ่แม่นสิ่งที่เฮาต้องการ การบรรลุธรรมมันบ่แม่นสิ่งที่เฮาต้องการ มันทิ้งความรู้นี่ ความรู้ที่ฮู้ว่าเจ้าของบ่เกิดอะ มันทิ้งความรู้นี่ บ่มีคุณค่า บรรลุธรรมแล้วมันได้หยัง มีประโยชน์หยัง มันทิ้ง มันบ่ได้ต้อง พอทิ้งความรู้เรียบร้อยแล้ว เอ้า มันกลับไปพ้อธรรมที่ละเอียดกว่าเก่าอีก กลายเป็นธรรมชาติ เป็นต้นกำเนิดของทั้งหมด ไปเข้าใจเห็นพระพุทธเจ้า เ เห็นความเป็นพระพุทธเจ้า โอ้ย เพิ่นเป็นแบบนี้บ่ เพิ่นบริสุทธิ์แบบนี้ตัวนี้ เพิ่นงดงามแบบนี้ตัวนี้ ได้ไปเห็นดวงจิตที่เวียนว่ายในวัฏฏะ อ๋อ ดวงจิตทั้งหลายเขาเวียนว่ายแบบนี้ตัวนี้ เขาพ้นบ่ได้ตัวนี้แหม มันจะไปพ้นได้จั่งใด มันโง่แบบนั้น มันจะไปพ้นได้จั่งใด มันบ่เห็น มันไปเห็นต้นกำเนิดของอนันตจักรวาลของวัฏฏะทั้งหมด อ๋อ มันเกิดมาจากตรงนี้บ่ อ๋อ มันจบลงตรงนี้บ่ อ๋อ มันแค่นี้บ่ เอ้า ทั้งหมดทั้งมวลมีแค่นี้บ่ How many หามเอ้ย มันแค่นี้ ก็เลยพิสูจน์เบิ่ง ก็เลยกำหนดไปพิสูจน์เบิ่ง อ๋อ มันแค่นี้ พวกเจ้ามาติดแค่นี้บ่ คือง่ายแท้ มันก็ยังบ่มีหยังยากจักเม็ด ฮู้อย่างเดียวฮู้หมด รู้หนึ่งเดียวก็รู้ทั้งหมด รู้ใบไม้ใบเดียวก็รู้ใบไม้ทั้งป่า ความฮู้นี่คือฮู้อิหยัง ฮะ ฮู้อิหยัง ฮะ How many หามเอ้ย ฮู้ว่ามันบ่ได้เป็นหยังเลย ฮู้ว่าทุกอย่างมันบ่ได้เป็นหยังสักอย่างเลย แม่ม ฮู้แค่นี้มันฮู้หมดทุกอย่างตัวนี้ ฮู้แบบนี้มันบ่ต้องจำ ความรู้ใดที่รู้แล้วบ่สามารถถือครองได้ ความรู้นั่นแหละเป็นความรู้ที่เลิศที่สุด บริสุทธิ์ที่สุด เข้าใจบ่ ความรู้แบบใดที่บ่สามารถถือครองได้ How many หามเอ้ย นั่นแหละ ความรู้แบบนั้นแหละ ความรู้ที่บ่สามารถถือครองได้ ความรู้ที่มีอยู่จริงอยู่ตลอดเวลา ความรู้ที่รู้ว่า ทุกอย่างเกิดจากสัจจะธาตุ เกิดจากต้นกำเนิดทั้งหมดเลย ธรรมทั้งหลายเกิดแต่เหตุ โอ้ย มันเกิดจากเหตุ ไหลลงไปในเหตุนั้น ไปพ้อมหาเหตุ มหาเหตุคือธรรมชาติที่บ่มีผู้ใดถือครองได้ เฮ็ดได้แต่กราบแล้วก็ศิโรราบ กลายเป็นสัจจะธาตุนั้น สัจจะที่มันตั้งแล้ว สัจจะนี้ได้ตั้งแล้ว ใครก็เปลี่ยนไม่ได้ ได้กลายเป็นมหาเหตุ เรานี่แหละมหาเหตุ How many หามเอ้ย พระอาจารย์ขำ ธรรมะมันงดงาม งดงามตรงที่ว่ามันถือครองบ่ได้ งดงามตรงที่ว่ามันบ่มีหยังเลยที่มีตัวตนอยู่จริงสักสิ่งสักอย่าง ความรู้ที่บ่ต้องไปรู้สิ่งใดๆ ความรู้ที่เข้าใจว่าทุกสรรพสิ่งเขาบ่ได้เป็นอิหยังทั้งสิ้น ความรู้ที่เห็นว่าทุกอย่างเขาเป็นของเขาอยู่แบบนั้น ความรู้ที่กลืนไปกับทุกสรรพสิ่งด้วยความเคารพ เคารพในทุกสิ่ง เคารพในความเป็นจริง ที่มันจริงตลอด ความรู้ที่เอิ้นว่าใบไม้ใบเดียว คือความรู้ที่รู้ว่าทุกอย่าง เขาบ่ได้มีตัวตนอยู่จริง เขาบ่ได้เป็นอิหยังดอก ความรู้ตัวนี้ เป็นความรู้ที่รู้แจ้งแทงตลอด ในธรรมะทั้งหลายทั้งปวง จะเอิ้นว่าปฏิสัมภิทาญาณก็ได้ แตกฉานในธรรม แตกฉานไปหมด เว้าได้หมดทุกอย่าง หาขอบหาเขต หาที่สุดบ่ได้ ความรู้ทั้งหลายทั้งมวลที่พวกเฮาอาศัยกัน เป็นความรู้ที่เอิ้นว่าเงา เฮากำลังแล่นตามเงา เฮากำลังหลงใหลกับเงา เฮากำลังถือครองว่าเฮาฮู้จักเงา แต่โดยแท้จริงแล้ว มันเป็นแค่เงา อย่าถือครองเงาไปว่าเจ้าของฮู้จักเงา แล้วมันได้หยัง ได้เห็นความน่าสลดสังเวชของธรรม ธรรมชาติ ที่พวกเฮายังจั่งใดก็บ่ถึง เฮ็ดได้แค่ไต่ระดับ มาถึงจุดที่สูงสุด ที่พวกเฮาเข้าใจว่าสูงสุด ยิ่งกว่านั้นก็มี หังบ่ถึงกันเอง ได้ฮู้จักมหาเหตุ ได้ฮู้จักสัจจะธาตุที่ตั้งแล้ว ให้ตั้ง ตั้งโลด ตั้งแล้วอย่าไปเปลี่ยน ให้เคารพในสัจจะที่ตั้ง ให้เคารพ เคารพด้วยการบ่ถือครอง เคารพด้วยการเห็นสัจจะนั้นเป็นมหาเหตุ ยังสัจจะนั้นลงไปให้ถึงจิต ลงไปให้ถึงแกนกลางของจิตเฮา ให้เดียวที่จะบ่มีสัจจะใดเปลี่ยนแปลงได้ จนประกาศขึ้นมาว่า สัจธาตุนี้เมื่อได้ตั้งแล้วใครก็เปลี่ยนไม่ได้ จนจิตพวกเฮาประกาศ เราคือธรรม ประกาศธรรมนั้นขึ้นมา พวกเฮาก็เป็นได้ ให้ตั้งขึ้นนะ ให้ยังให้ถึงสิ่งที่พระอาจารย์บอก มันบ่แม่นขั้นบรรลุธรรมเลย มันเป็นขั้นที่เอิ้นว่าเป็นมหาเหตุ เพื่ออิหยัง เพื่อจะได้ปิดวัฏฏะ ปิดทั้งหมดเลย เกมนี้จะจบลงแล้ว เกมนี้ชื่อว่า How Many ห่าเอ้ย เกมนี้มันไม่ได้มีอยู่จริงหรอก มันจึงเอิ้นว่า How Many ห่าเอ้ย หลงมาตั้งโดน ที่ไหนได้ มันบ่มีอยู่จริงตัวนี้ โอ้ย ธรรมนี่ มันบ่แม่นพวกเฮาจะมาผูกว่าเป็นศาสนาข้า ศาสนาแก ศาสนาของใคร ลัทธินู้น ลัทธินี้ มันบ่มี อันเดียวกันหมด เอิ้นว่าวิชารู้แจ้งจิตแล้วกัน ทุกคนต้องการที่จะรู้จักจิตทั้งสิ้นแหละ บ่มีแบ่งแยกว่าเป็นศาสนาใดของใครทั้งสิ้น เป็นจิตของเจ้านั่นแหละ มาแจ้งซะ เกิดมาจนอายุป่านนี้บ่ฮู้จักจิตตัวเอง เกิดมาเพื่อหยังก็บ่รู้ เป็นจิตโง่ เป็นจิตที่บ่รู้เลยว่าตัวเองต้องการสิ่งใด ไหลไปกับอาการที่เจ้าของสร้างเอง สร้างอาการตัวเอง แล้วก็ไหลไปกับมันเอง หลบแดดเนี่ย แดดมันไล่ มันไล่หนี บอกนี่ขยับไป เออ โอเค เข้าใจแล้ว พระอาจารย์อยากเว้าธรรมะแบบนี้ มันเว้าแล้วมันมีแฮงดี มันเว้าแล้วบ่มีผู้ใดฮู้นำ ฮู้อยู่ดอก เว้าให้ฮู้อยู่ มหาเหตุ มหาเหตุของทั้งหมดเลย วัฏฏะทั้งหมดเกิดขึ้นมาย้อนสัจธาตุนี้ได้ตั้งไว้ผิด มันเป็นมหาเหตุโดยตัวของมัน มันตั้งว่ามันต้องการเรียนรู้ มันก็เลยเรียนรู้สมดังที่มันตั้ง อนันตามิติ อนันตะวัฏฏะทั้งหลาย พวกเฮานั่นแหละสร้างเอง สร้างเองหลงเอง หลงผ่าน เนี่ย แต่ละมื้อ แต่ละมื้อผ่านไป แต่ละมื้อ เฮ็ดหยังเพื่อโลกใบนี้บ้าง เนี่ย หายใจทิ้งไปแต่ละมื้อ เฮ็ดหยังเพื่อโลกใบนี้บ้าง พระอาจารย์ เนี่ย แม้แต่พวกเฮาเอง จงพาทุกดวงจิตพ้นจากวัฏฏะอยู่ตลอดทุกขณะ เฮ็ดได้บ่ หามแม่นนี่ หามเงย ง่ายๆ แค่นี้ เฮ็ดให้ได้เด้อ นั่นล่ะคือสิ่งที่ต้องเฮ็ดตลอดเวลา เข้าใจบ่ เฮ็ดได้บ่ นะ พยายามค่ะ เออ พยายาม มีหยังให้พยายาม เนี่ย ทีมปัญญาวิมุตติ พระอาจารย์ คันผู้ใดเฮ็ดบ่ได้ ออกไป บ่ต้องการ เฮ็ดได้บ่ แน่น จั่งซั้นแหล้ว จักสิใจ อย่าปล่อยให้แต่ละมื้อมันเสียทิ้ง อย่าปล่อยให้วันคืนล่วงไป ล่วงไป บ่ได้ลือสัตว์คนสัตว์ บ่ได้ ต้องประกาศธรรมะ พุ้นน่ะ เบิ่งเปียงนั่นน่ะ เว้าขึ้นก็นำโลด เห็นบ่เนี่ย ฟาดอย่างเดียว เห็นบ่ หามแม่นนี่ หามเงย เนี่ย คำเว้ามื้อนี้เป็นคำที่ตลก แต่หากมันลึกซึ้งเด้ เป็นหยังพระอาจารย์ถึงเว้าคำว่า หามแม่นนี่ หามเงย เพราะมันล้มทุกอย่างทิ้งหมดเลยคำนี้ สังเกตบ่ ลองอุทานคำนี้เบิ่งเปียง เจ้าย่างไปพ้องู หามแม่นนี่ หามเงย มันแม่นย่างไปตัว โอ้ย ตก ตก ตกแล้ว ตกแล้ว มันจะเป็นอุทานหยังแน่ อันนั้นเหี่ย อันนั้นตกอยู่หั่นแหละ เฮ้ย มันแม่นหามันนี่เด้อ หามแม่นนี่ หามเงย คำนี้เมื่ออุทานแล้ว เว้าแล้ว มันเฮ็ดให้เฮาขำ แล้วก็ทิ้งในโตมันเลย มันบ่มีคุณค่า เป็นภาษาที่อุทานขึ้นมาเพื่อให้เห็นว่า หามเงย บ่มีหยังดอก มันเป็นมันจั่งซั้นล่ะ นั่นล่ะคือคำว่าอนัตตา พระอาจารย์ใช้คำว่าอนัตตาเป็นคำเนี่ย เป็นจั่งใด เจ๋งบ่ หามแม่นนี่ หามเงย มันเป็นของมันจั่งซี้ตัวนี้ จบแล้ว นั่นล่ะ แค่นั้นแหละ คันเฮารู้จักใช้ภาษาเพื่อให้มันเกิดการบ่ยึดถือสิ่งใด นั่นล่ะ ถูกต้องแล้ว ใช้ไปเพื่อทิ้ง ใช้ไปเพื่อจะได้บ่ต้องยึดถือสิ่งใด นั่นแหละ มหาเหตุ คือต้นกำเนิดที่เฮ็ดให้ทุกอย่างเกิดขึ้นมา แล้วก็มหาเหตุคือต้นกำเนิดเฮ็ดให้ทุกอย่างสลายไปหมด เมื่อต้นกำเนิดบ่สร้างสิ่งใดแล้ว ทุกอย่างจะสลายเอง ที่ทุกอย่างถูกสร้างขึ้นมา ทุกอย่างจึงปรากฏเป็นอนัตตามิติ แต่เมื่อต้นกำเนิดบ่สร้างอีกต่อไปแล้ว ทุกอย่างจะสลายไปโดยตัวของมัน พวกเฮาปฏิบัติธรรม เปรียบเสมือนพวกเฮากำลังไหลไปตามกระแสแห่งรูปและนาม นี่คือกระแสของการถูกสร้างขึ้นมาจากอวิชชาความบ่รู้นั้น แต่เมื่อใดก็ตามที่พวกเฮาได้ทิ้งทุกอย่างหมดทุกอย่าง ได้ทวนกระแสเข้ามาหาความเป็นเฮาทุกขณะ ว่าความเป็นเฮามันอยู่ตรงใด เช่นตอนเนี้ย เฮากำลังนั่งเนี่ย เฮากำลังนั่งอยู่ตรงใด อิหยังที่บ่งบอกว่าเฮากำลังนั่ง ย่างเข้าไปมันจะเจอแต่ความว่างๆ บ่มีความหมาย บ่มีเรื่องราว จักเฮานั่งอยู่นี่ จักอยู่ไส คำว่านั่งจักอยู่ไส คนนั่งจักอยู่ไส เฮาจะเห็นความคิดมันเว้า แล้วเฮาย่างเข้าไปในความคิดนั้น ความคิดนั้นจะบ่มีเรื่องราว บ่มีภาษา บ่มีโต มันกระเพื่อมออกมาจากเนื้อความว่างเปล่าใสบริสุทธิ์ ย่างเข้าตัวที่รับรู้ ตัวที่รับรู้ก็บ่มีโตอีก ก็เป็นแค่อาการอีก ย่างเข้าไปข้างในเนี่ย เบิ่งมันเข้าไป ลงไปจนมันเข้าใจ พอมันเข้าใจก็เบิ่งมันลงไปอีก ผู้ใดเข้าใจ ย่างเข้าไปจนมันแตกละเอียดหมด มันเหลือแต่ธาตุใสบริสุทธิ์ ผ่องใสอยู่ข้างใน ไหน เฮาอยู่ไสทีนี้ จนมันหมดคำสิเว้า จนมันบ่เหลือคำเว้าแล้ว อยู่ข้างในนั้นมีแต่ความบริสุทธิ์ ผ่องใสอยู่ภายใน เฮาก็จะแจ้งขึ้นมาว่า โอ้ย นี่บ่เกิด โพลงขันธ์ห้าแตกละเอียดอัศจรรย์ ทิ้งมัน อย่าไปโง่ยึด ทิ้งมันไป เฮาอยู่ไส นำเข้าไปอีก ไส มันได้หยัง มันได้หยังจากการโพลงแจ้งต่อธรรมธาตุอันบริสุทธิ์นี่ ย่างเข้าไป มันมีประโยชน์กับโลกใบนี้บ่ ความบริสุทธิ์เนี่ย ย่างเข้าไปอีก ไส มันมีประโยชน์บ่ ความรู้แจ้งนี่ ย่างเข้าไป จนกว่าเฮาจะไปเห็น How many ห่ามึงเอ้ย คือมหาเหตุข้างใน จนกว่าเฮาจะเห็นว่า มันบ่ได้เป็นหยังเลยตัวนี้ ทุกอย่างเกิดขึ้นมาย้อนมหาเหตุตัวนี้ ทุกอย่างสลายไปหมดย้อนมหาเหตุตัวนี้ จนมันเกิดความรู้ขึ้นมา อันเกิดจากเฮาตั้งมาโดยตลอด เฮาเกิดมาเพื่อหยัง จนมันตอบขึ้นมาโดยตัวมันเองว่าเกิดมาเพื่อปิดทุกอย่างให้หมด จนมันตั้งเองว่ามันจะรื้อสัตว์ขนสัตว์พาทุกดวงจิตพ้นให้หมด เฮาจะเห็นเลยว่า โอ้ย How many ห่ามึงเอ้ย มันแค่นี้ มันบ่มีหยังเลย มันแค่ตั้ง มันแค่ตั้ง แค่เฮาเอาธงไปปัก ตึบ ลงมาเหยียบแล้ว เขาฮู้จักเฮาหมดแล้ว ธรรมนี้ได้ประดิษฐานแล้ว ไผก็เปลี่ยนสัจจะนี้บ่ได้แล้ว เพราะตั้งแล้ว มันจะอุปมาแบบนี้เลย มันตั้งแล้ว เมื่อตั้งแล้ว ทุกอย่างก็ถูกตัดออกหมด ทุกอย่างจะค่อยๆ สลายไปโดยตัวของเขา เหมือนพวกเขาเดินทางมาด้วยความเร็วสูง ฟึบ ถึงเป้าหมาย ที่เหลือก็เป็นเงาของเขาค่อยๆ ค่อยๆ ตามเขามา แล้วพวกเขาเองก็กำลังเดินตามเงานั้นกลับมาคือกัน มายังที่สุดตรงนี้ มาเคลียร์สัจจะที่ได้ตั้งนั้น เมื่อเขาตั้งอิหยังก็ซ่าง มันจะเคลียร์ทุกอย่างเพื่อให้ได้ดังที่ตั้งนั้นเสมอ มันจึงเข้าใจว่า อ๋อ ทุกอย่างนี่มันเกิดขึ้นมา ย้อนมีการเคลื่อน การเคลื่อนเป็นสองลักษณะ เป็นลักษณะที่เป็นตัวสัจจธาตุเคลื่อน เคลื่อนเพื่อมาตั้งสัจจานั้น แล้วที่เหลือก็เป็นเพียงเงาของสัจจธาตุนั้นเคลื่อนหดตัวเพื่อจะให้มาถึงสัจจะที่ได้ตั้ง การเคลื่อนตัวของเงานั่นแหละ ที่พวกเราทั้งหลายกำลังทำความเข้าใจ เรียนรู้แล้วค่อยๆ ไหลตาม โลกค่อยๆ เดินตามเงานั้น เพื่อมาถึงสัจจะธาตุที่ได้ตั้งนั้น แม่นบ่ แบบนี้พวกเราเข้าใจบ่เนี่ย ต้องคุยไปด้วยค่ะ เข้าใจบ่น้อนี่เนาะ สัจจธาตุจึงเป็นอิหยังที่สำคัญมาก เมื่อพวกเราตั้งสัจจธาตุแล้ว ทุกอย่างจะเป็นไปตามสัจจะนี้เสมอ เอา เข้ามานั่งใกล้ๆ ตอด ตอดเข้ามา ตอดเข้ามา ตอด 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 นี่ คำว่าติ่ง คำว่าติ่งแปลว่าความคิด คำว่าตอดก็แปลว่าคิดแล้ว ตอด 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 ติ่ง ตอด ตอด แม่นบ่ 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 ติ่งกับคำว่าตอด อันเดียวกัน กิริยาสามช่อง นั่นล่ะ ติ่ง ตอด ตอด ติ่งแปลว่าความคิด ตอดแปลว่าคิดแล้ว ความคิดนั้นเกิดขึ้นแล้ว ผ่านไปแล้ว เอาตอดเข้ามาทีนี้ นั่นคือติ่ง ตอด ตอด เนี่ย ธรรมะมันสนุกตั๊ว คันเว้าให้มันสนุก คันเว้าให้มันเกิดอรรถรสแห่งธรรม อันนี้คือน้ำดื่มรู้แจ้งจิต เป็นน้ำที่ผ่านการกรองด้วยคุณภาพที่ดีที่สุด รสชาติดีที่สุด แซ่บที่สุด ไม่เชื่อมาชิมได้ที่นี่ สวนธรรมอรุณวดี ให้มากันเยอะๆ มา ไปทำภารกิจเด้อ พระ มา ไปเคลียร์ ปาเข้าไปหาหัวหน้าทีมเคลียร์กันว่าง ทีมพระอาจารย์ก็จะมีประชุมกันบ่าย 2 อยู่นี่ แล้วก็เว้าธรรมะกัน ให้โอวาทกัน หัวใจสำคัญของพวกเฮา ก็คือการปลุกให้จิตพวกเฮาได้ตื่น ได้ตื่นโดยการให้ความรู้ จิตพวกเฮามันต้องการความรู้อยู่แล้ว เฮ็ดจั่งใดจิตจึงจะได้รับความรู้ บ่ต้องเฮ็ดหยังมาก แค่ให้เสียงธรรมะนี่ดัง ให้เขารับรู้ แค่นั้นแหละ เดี๋ยวเขาจะแล่นใส่เอง เขาจะแล่นตำเอง เข้าห้องส้วมมันก็จะบ่ว่าง มันจะแล่นตำ มันจะนำเอา นำเอา เพราะมันขาดอาหาร มันอดอยากมาโดนแล้ว จิต เมื่อมันได้ฟังธรรมะแท้เนี่ย โอ้ย มันจะกินบ่อิ่ม กินบ่เลิกบ่ลา เนี่ย ธรรมชาติของจิตมันต้องการแค่ความรู้ เพราะงั้นเฮ็ดจั่งใดจั่งจะให้ความรู้แก่จิต มันเป็นโจทย์ง่ายๆ จะให้ความรู้ก็ต้องเว้าความรู้ที่เฮ็ดให้เขาโยนิโสตามได้ ธรรมะนั้นบ่แม่นเว้าเรื่องเจ้าของฮู้ จะต้องเว้าเพื่อให้เขารู้ ให้จิตทั้งหลายรู้ตาม นั่นแหละคือความรู้ที่จิตต้องการ จิตต้องการการเอาอาหารไปป้อนให้เขา เฮาก็เลยเอาอาหารนี่ป้อนให้เขา เพราะฉะนั้นการอธิบายธรรมะจะต้องเว้าถึงการเดินทางของจิต ว่าจิตเดินทางมาจั่งใด หลงมาจั่งใด ยึดนาม ยึดรูปได้จั่งใด แล้วจิตมันคลายออกจากรูปนามได้จั่งใด เห็นนามให้ค่ารูป แล้วเห็นนามนั่นก็เกิดขึ้นมาจากธาตุต้นกำเนิด จนมันตื่นรู้ รู้ รู้ จนมันทิ้งคือความรู้ทั้งหลาย แม้กระทั่งรู้ด้วย เหมือนกับเฮารู้ทุกอย่างได้เนี่ย เฮาก็ทิ้งสิ่งถูกรู้ทั้งหมดก่อน มันรู้ได้ย้อนอิหยัง มีการรู้ อาการที่รู้อยู่เนี่ย อ๋อ อาการนี่เองที่เฮ็ดให้รู้ทุกอย่างได้ แล้วอาการเนี่ยมันมาแต่ไส ทวนเข้ามา มารู้อยู่ข้างใน จะเห็นว่าอาการรู้นี่เกิดขึ้นมาจากเนื้อธาตุบริสุทธิ์คือจิต มันจึงทิ้งแม้กระทั่งอาการรู้นี่ เหลือหยัง เหลือแต่ธาตุบริสุทธิ์ของจิตตัวเอง เฮาก็แจ้งขึ้นมาต่อธาตุบริสุทธิ์ เนี่ยมันแค่อธิบายการทำงานของจิตด้วยวิธีการอธิบายการใช้ชีวิตในการใช้ชีวิตปกติแต่ละมื้อแต่เช้าฮอดค่ำเนี่ย อธิบายการใช้ชีวิตของเฮาแต่เช้าฮอดค่ำว่า แต่ละขณะจิตทุกวินาทีเฮาเนี่ย เฮารู้อยู่ตลอด เฮาคิดอยู่ตลอดเลย นี่เฮากลับไปรู้เรื่องนั้น รู้เรื่องนี้ รู้เรื่องลูก เรื่องหนี้สิน แค่นี้แหละ ยากเรื่องลูก ยากเรื่องผัว ยากเรื่องเมีย ยากเรื่องหนี้สิน ยากเรื่องทรัพย์สมบัตินั่นแหละ ยากหมดมื้อ เมื่อไหร่เจ้าจะเลิกยาก ฮะ แนวยาก ยากหมดปีหมดชาติ ยากหลาย พระอาจารย์คือบ่มีแนวยากจักเม็ด มีอาจารย์เจริญ อาจารย์จำเริญ ถามพระอาจารย์ พระอาจารย์ ต่อไปพระสิหลายนี่ พระอาจารย์จะดูแลไหวอยู่บ่ ไหวตั๊วเนาะ เป็นหยังบ่ไหว เอ้า พระอาจารย์จะเอารถมาแต่ไส มันก็ต้องย่างหารถ มันบ่ยากหรอก ง่ายๆ บ่ แล้วพระอาจารย์ไปหลายๆ แบบนี้ ญาติโยมก็ต้องหาอาหารมาเลี้ยงดูพระอีก ยากอีก เฮ้อ บ่ยากจักเม็ด เอ้า พระอาจารย์บ่เห็นมันยากเลยบ่ บ่ แล้วต่อไปพระมากกว่านี้ พระอาจารย์ดูแลจั่งใด พระอาจารย์อบรมจั่งใด ดูแลพระหลายๆ จั่งใด บ่ให้ขัดแย้ง บ่ให้หยัง ก็ดูแลปกติง่ายๆ แบบนี้แหละ เพราะว่ามันเป็นเรื่องง่ายๆ เฮ้ย พระอาจารย์คือยังบ่มีแนวยากจักเม็ด บ่ยากแล้ว บ่มีแนวยากดอก ให้วางเลย สำหรับพระอาจารย์บ่มีคำว่ายากจักเม็ด มีแต่คำว่า โอ้ย ง่ายๆ มันของง่ายๆ เด็กน้อย เรื่องเด็กน้อย บ่มองเห็นปัญหาเลย พระอาจารย์คล้ายๆ ว่าพระอาจารย์มาเล่นกับพวกเฮา จะบอกจั่งใดดี ให้เฮาเข้าใจ พวกเฮาเข้าใจพระอาจารย์บ่ พระอาจารย์ก็จั่งบ่มีผู้ใดเข้าใจเนาะนี่เนาะ สิเว้าให้พวกเฮาเข้าใจจั่งใดดี พวกเฮารู้จักมหาเหตุบ่ พระอาจารย์มา พระอาจารย์เป็นแค่มหาเหตุ พระอาจารย์บ่ได้เฮ็ดหยัง พระอาจารย์เว้าแล้ว ว่าสัจธาตุนี่ได้ปักธงแล้ว สัจจะได้ตั้งแล้ว มันตั้งแล้ว ผู้ใดก็เปลี่ยนสัจธาตุนี้บ่ได้แล้ว สัจธาตุนี้ไม่ได้ ตั้งไว้แล้ว และนี่คือมหาเหตุของทั้งหมด พระอาจารย์ได้ตั้งแล้ว เพราะงั้นวัฏฏะทั้งหลายจะเป็นไปตามสัจธาตุนี้เท่านั้น เราได้ล้อมท่านไว้หมดแล้ว How many หามเอ้ย เมื่อสัจธาตุมันตั้งแล้ว ที่เหลือก็เป็นแค่เงา กำลังเดินทาง ทุกอย่างเกิดขึ้นจากธาตุต้นกำเนิดจุดหนึ่ง แล้วก็แตกตัวฟึบ ขยาย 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 จนเป็นอนันตจักรวาล เฮาไปเล่นอยู่ขอบอนันตจักรวาล อันเฮาสร้างขึ้นมาตรงขอบนั้น เฮาสร้างขอบของจักรวาลขึ้นมา เมื่อเฮาสร้างขอบของจักรวาลขึ้นมาเรียบร้อยแล้ว ที่นี่แหละขอบของอนันตจักรวาลนั้น จึงสร้างเรื่องราว สร้างตัวตน สร้างเหตุ สร้างปัจจัย ที่มันจะเป็นไปตามต้นกำเนิดนั้น ที่เป็นมหาเหตุ คือสร้างเรื่องราวเพื่อเรียนรู้ เรียนรู้ เรียนรู้ จึงมีเรื่องราวอยู่ตลอด กระเพื่อมอยู่ตลอด เรียนรู้อยู่ตลอด กระแสวัฏฏะจะเป็นแบบนี้ตลอดอนันตกาล ที่นี่ สัจธาตุเมื่อได้ตั้งแล้ว ตั้งลงไปในต้นกำเนิด ปึ้ง จะพาทุกดวงจิตพ้นจากวัฏฏะ เพราะฮู้แล้วว่าเกิดมาเพื่อหยัง เพื่อจะมาตอบแทนพวกเฮา พระอาจารย์คงเป็นหนี้บุญคุณพวกเฮาไว้มาก พระอาจารย์ต้องมาชดใช้ How many หามเอ้ย พระอาจารย์ต้องมาชดใช้พวกเฮา ทุกอณู ทุกปรมาณู ทุกดวงจิต พระอาจารย์ต้องมาชดใช้ เพราะงั้นพระอาจารย์จึงต้องไปปักธงในมหาเหตุนั้น สัจธาตุเมื่อได้ปัก ได้ตั้งสัจจะเรียบร้อยแล้ว ว่าจะพาพวกเฮาพ้นวัฏฏะทั้งหมด นะ ดีบ่ ดีบ่ เราจะไปเบิ่งลมหายใจหยัง ให้มันยาก ฟังธรรมะมันตัว นี่รู้แจ้ง มันเป็นภาระบ่เห็นบ่ หายใจเข้าก็เป็นภาระ หายใจออกก็เป็นภาระบ่เห็นบ่ นี่ไปเบิ่งเฉยอยู่ How many ฮู้หลาย ที่นี่ เมื่อสัจธาตุได้ตั้งไว้ปักไว้แล้ว อาจารย์ซึ่งบอกเสมอว่าสัจจะธาตุให้ตั้ง อย่าไปเหยียบย่ำ อย่าไปดูถูก อย่าไปคิดว่าเป็นเรื่องนั้นเรื่องนี้ อย่าไปเอาสมองน้อยๆ ไปคิด สมองขี้กากขี้กาก อย่าไปคิด ให้เอาหัวใจสัจธาตุไปตั้ง แล้วก็รื้ออย่าให้เหลือ อย่าปล่อยแต่ละมื้อแต่ละวินาทีมันเสียเปล่า พระอาจารย์บ่ได้ว่างจักหน่อยเลย จะว่างแน่ก็บ่ได้ มีเวลาส่วนตัวหน่อยหนึ่งก็บ่ได้ ต้องทำหน้าที่ตลอด เมื่อตั้งไว้แล้ว มันก็ใช้ทุกขณะจิตยังประโยชน์ตลอดเวลา แต่ละขณะจิตที่พระอาจารย์กำลังเล่นบทบาทอยู่ตอนนี้ แล้วพวกเราเองกำลังทำหน้าที่อยู่ตอนนี้ ทุกกิริยาหน้าที่ที่พวกเราเฮ็ดอยู่ตอนนี้ เป็นเพียงกระแสของเงาที่ค่อยๆ เดินตามสัจจะนั้น คล้ายๆ ทุกอย่างมันถูกสร้างมาจากสัจจะ แล้วแตกออกมา เป็นสัจจะแห่งอวิชชาที่มันตั้งแล้วก็แตกออกมา เป็นอนันตจักรวาล ทีนี้ทุกอย่างขอบทั้งหมดเนี่ยที่ถูกสร้างขึ้นมาเนี่ยมันจะหดกลับคืน มันจะหดกลับคืนสู่ต้นกำเนิด ฟึบ และสัจจะนั้นตั้งไว้เพื่อรอให้ทั้งหมดหดตัวกลับไป แล้วทั้งหมดนั้นจะไปด้วยกันทั้งหมด บ่รอด มันจะดึงทั้งหมดไปด้วยกัน กลับคืนหมด ฟึบ กลับคืน พวกเราเป็นเหมือนการเดินทางที่กำลังเดินทางกลับนะ คล้ายๆ กับว่า ธรรมชาติหนึ่งมันระเบิดแตกเป็นแสงยิงมาหาเฮาอยู่ถึงโลก เฮาเห็นแสงบางอย่างระเบิดอย่างรุนแรงมาถึงตาเฮา แม่นพลังงานรุนแรงที่ว่ามาถึงนี่ แต่หารู้ไหม ไอ้ตรงนั้นน่ะ มันระเบิดตั้งโดนแล้ว มันแตกตั้งโดนแล้ว จนตอนนี้มันบ่มีแล้ว มันหายไปตั้งโดนแล้ว เจ้าเพิ่งฮู้บ่ การเดินทางของแสง มันเดินทางกว่าจะมาถึงเฮา มันใช้ระยะทาง แต่จิตมันถึงแล้ว จิตมันตั้งแล้ว สัจธาตุตั้งแล้ว มันบ่ต้องอาศัยการเดินทางแล้ว แต่ว่ารูปนามมันต้องเดินทาง เพราะว่ารูปนามทั้งหลายจะค่อยๆ สลายแปรสภาพตามสัจจานั้น เพราะสัจจานั้นได้ตั้งแล้ว รูปนามทั้งหลายจะถูกหล่อหลอมกลับคืนสู่ต้นกำเนิดแห่งสัจจานั้น เพื่อสลายสัจจานั้นทิ้งด้วย แล้วเหลือแต่ความบริสุทธิ์เพียวๆ มันเป็นของมันอยู่แบบนั้น นี่คือมหาเหตุ โอ้ย แม่นเว้ามานี่มันเข้าใจบ่เนี่ย แม่นเข้าใจบ่ แม่นเพิ่นเว้าเรื่องหยัง เพิ่นคือเว้าแต่โดน ข้อยก็ยังบ่รู้เรื่อง มันทรงดีอยู่ แต่ข้อยบ่รู้เรื่อง พระอาจารย์ได้ตั้งไว้แล้ว เพราะงั้นทุกอย่างมันจะเป็นไป เพราะงั้นพระอาจารย์กำลังจะบอกว่า ณ ตอนนี้ เวลานี้มันเคลื่อนไปอยู่ตลอดแหละ เคลื่อนไปเพื่อกลับคืนสู่ต้นกำเนิดนั้นอยู่ตลอด ทุกขณะ ขณะ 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 อันเป็นต้นกำเนิดนี่ มันมีเรื่องราวมากมายอยู่ตลอดทุกขณะ ที่พวกเฮาให้ค่าให้ความหมาย ทั้งหมดนี้เมื่อใดก็ตามที่เฮายังคงให้ค่าให้ความหมายกับทุกอาการใดๆ อยู่ตอนนี้ นั่นหมายความว่า พวกเฮายังคงบ่รู้จักธาตุต้นกำเนิด สิ่งเดียวที่เฮ็ดให้เฮาได้รู้จักทั้งหมด จำเป็นจะต้องประกาศธรรมะนี้ ประกาศความรู้นี้ให้พวกเฮาได้รู้ ธรรมะนี้จะต้องถูกกระจายออกไป ให้ทุกคนได้รับรู้ ให้ทุกดวงจิตได้รับรู้ เพราะเมื่อทุกดวงจิตได้รับรู้ ทุกดวงจิตจะคลายออกจากอาการทุกข์ทั้งหลาย จะคลายออกจากความคิดปรุงแต่ง จะคลายออกหมดเอง มันจะคลายเอง บ่ต้องเฮ็ดอิหยัง เขาจะคลายเอง ทุกคนจะรู้แจ้งได้หมดทุกคนเอง ขอให้ฟัง บ่ต้องไปฝึก บ่ต้องไปเพ่ง บ่ต้องพยายาม แค่ฟังและเข้าใจให้ได้ ว่ากำลังสื่อสารอิหยัง How many เพราะงั้นพระอาจารย์จึงบ่มีความสงสัย พระอาจารย์จึงบ่มีคำว่าบ่ได้ พระอาจารย์จึงบ่ได้ไปกังวลเรื่องใดทั้งสิ้น พระอาจารย์มีหน้าที่แค่เฮ็ดหยังล่ะฮะ บ่อยากเว้าคำนั้น คันเว้าคำนั้นแล้วมันจะบ่เกิด เว้าคำใหม่ดีกว่า พระอาจารย์มีหน้าที่แค่ประกาศธรรมะ ทุกขณะที่พระอาจารย์ประกาศ มันจะมีผลเฮ็ดให้พวกเฮาเปลี่ยนไป ทุกอย่างที่ประกาศ มันจะมีผลทุกอย่างเลย แม้นพวกเฮาจะบ่เข้าใจ พวกเฮาก็จะเข้าใจ พวกเฮาจะเข้าใจ แฮ่งมาอยู่ต่อหน้าพระอาจารย์ พวกเฮาแฮ่งสิเข้าใจ พวกเฮาเข้าใจหยังบ่รู้กัน ฮู้แต่ว่าเข้าใจอยู่ เข้าใจบ่ คันพวกเฮาใส่สมอง เฮาจะบ่เข้าใจ คันพวกเฮาบ่ต้องใส่สมอง เฮาจะเข้าใจ มันจะเป็น เนี่ย ธรรมะลักษณะเนี่ย เป็นหยังคือเว้าคือยังบ่เข้าใจ เพิ่นเว้าเรื่องหยัง นี่แหละ ธรรมะเกิดมาไม่เคยได้ยินได้ฟังมาก่อน จักเพิ่นเว้าเรื่องหยัง มันค่อยเข้าใจ มันเจ้าเข้าใจหยัง บ่รู้คือกัน มันค่อยเข้าใจอยู่ มันจะเป็นแบบนั้นแหละ ความรู้ที่ไม่เคยได้ยินได้ฟังมาก่อน ความรู้ที่พวกเฮาจะฮู้ว่าพระอาจารย์มีอุดมการณ์แบบใด มีสัจจะใด มีความรู้ที่แปลกๆ เป็นความรู้ที่เว้าตรงๆ ก็บ่ได้ เว้าตรงก็มันก็ง่ายโพด เว้าอ้อมๆ ง่ายในที่นี้หมายความว่า เมื่อสักครู่เนี่ยมันผ่านไปแล้ว แม่นบ่ ที่เฮาได้ยินเมื่อสักครู่เนี่ยมันผ่านไปหมดแล้ว พวกเฮาจำไว้ว่า คันพวกเฮาตั้งสัจจะแบบใดก็ตาม ที่เป็นไปเพื่อการรื้อสัตว์ คนสัตว์ ปิดวัฏฏะ เพื่อเป็นไปเพื่อความงดงาม เฉกเช่นพระพุทธเจ้าทั้งหลายงดงาม เพื่อเป็นไปเพื่อการประกาศ พาดวงจิตทุกดวง รู้แจ้งในจิตตน เมื่อตั้งบริบูรณ์แล้ว เมื่อพวกเฮาได้รับความยากลำบาก จงอธิษฐานซะ อธิษฐานด้วยจิตที่ตั้งอย่างละเอียดนั่นแหละ กุศลทั้งหลายที่สั่งสมที่ผ่านมาทั้งหมด และนับแต่นี้เพื่อปิดวัฏฏะ และชาตินี้สิเป็นชาติสุดท้าย ขอกุศลทั้งหลายทั้งมวลนั้น และบารมีพระพุทธเจ้าทั้งหลาย ขอจงดลบันดาลให้พวกเฮา ได้ดังจิตปรารถนาในชาติสุดท้ายนี้ เพื่อทำหน้าที่นี้ให้บริบูรณ์ สัจจะนี้จะบ่ขอเปลี่ยน ขอให้สมดังจิตปรารถนาด้วยเทอญ เราอย่าไปสงสัย เอ๊ะ สิได้บ่น้อ ห่าวแม่นนี่ หามเอ้ย แทนที่จะได้ก็เลยบ่ได้จ่อย อย่าไปสงสัย คันเฮาบ่เคารพในธรรมนี่ เฮาสิบ่มีวันได้ดังปรารถนา เพราะเฮาบ่เคารพ บ่เคารพในสัจจะตัวเอง เฮ็ดอิหยังก็บ่เจริญ มันเจริญบ่ได้ดอก สัจจะนี้ใครก็เปลี่ยนไม่ได้ บอกให้ คันเหยียบย่ำสัจธรรมแล้ว ไม่มีวันเจริญ และสัจธรรมนี้ได้ถูกประกาศแล้ว เพราะงั้นบ่ว่าผู้ใดก็เปลี่ยนบ่ได้ จงอย่าเหยียบย่ำสัจธาตุอันตนตั้งไว้แล้ว ตั้งแล้วก็เฮ็ด และสัจธาตุนั้นต้องเป็นสัจธาตุที่พระอาจารย์ได้กล่าวมาแล้วนี่ นั่นแหละ ตั้งแล้วอย่าเปลี่ยน เพราะเฮาคือสัจธาตุนั่น เฮาบ่แม่นอาการปรุงแต่งเด้ อาการปรุงแต่งนั้นเปลี่ยนไปเปลี่ยนมาเด้ แต่สัจธาตุมันบ่แม่นอาการปรุงแต่ง คันผู้ใดคิดว่าสัจธาตุเป็นอาการปรุงแต่ง นั่น เจ้ากำลังเล่นกับอาการปรุงแต่งต่างหาก สัจธาตุมันจริงอยู่ตลอด มันเป็นธรรมที่บริสุทธิ์สมบูรณ์ที่สุดแล้ว พระอาจารย์บ่เคยเห็นธรรมเหล่าใดจะเลิศเท่ากับสัจธาตุเลย เนี่ย ปฏิบัติมาทั้งหมดได้ไปประจักษ์ลาภให้กับธรรมนี่แหละ ธรรมใดก็ทิ้งหมดแหละ มีธรรมนี่ธรรมเดียวที่ทิ้งบ่ได้ เฮ็ดได้อย่างเดียวคือกราบ แล้วก็ศิโรราบให้กับธรรมะนี้ เป็นมหาเหตุ เป็นต้นกำเนิดของทั้ง และผู้ใดก็เปลี่ยนบ่ได้เนี่ย โอ้ย เป็นหยังคือตั้งฮอดปานนั้น คือเปลี่ยนบ่ได้ พอพิจารณาที่ใดก็บ่เห็นว่าสัจจะใดจะบริสุทธิ์กว่าสัจจะนี้แล้ว หาบ่พ้อ ก็เลยได้ประกาศ แต่นั่นเอง เพื่อให้พวกเราได้รู้ว่า พวกเราเอง จงทำหน้าที่ชาติสุดท้ายนี้ อย่าไปยึดสิ่งใดบนโลกใบนี้ โลกใบนี้มันเป็นรูป เป็นนาม เป็นอาการนั่นเอง นามก็คืออาการ เสียงนี่เป็นอาการ อย่าไปโง่ยึด มันผ่านไปแล้ว ที่รู้อยู่นี่ มันก็รู้แล้วเนี่ย เพิ่นว่าใช้สมอง เลิกใช้สมองได้แล้ว โยมนี่ใช้แต่สมอง เห็นทีไรก็ โอ้ย how many อย่าไปหาใช้สมอง ให้รู้จักรู้ด้วยจิต ให้จิตมันตอบ ให้จิตมันรู้เอง มันจะน้ำตาไหล มันจะซาบซึ้ง ธรรมะง่ายๆ ที่แสดงความจริงอยู่ตลอด อันมีแล้วอยู่จิตของเฮา ก็เมื่อสักครู่ให้เทคนิคไปแล้วนะ โอเคบ่ ตั้งเอาเด้อ ให้ไปแล้ว จั่งใดหยังก็ตั้งเอาโลด ให้เทคนิคที่เลิศแล้ว จริงๆ แล้วเนี่ย บ่มีหยังที่เฮาต้องการแล้วบ่ได้ บ่มีดอก จริงๆ คันเฮาเข้าใจธรรม เป็นหยังสิ่งที่พระอาจารย์ตั้งไว้แล้ว มันจะเป็นดังที่ตั้งเสมอ เพราะหยัง เพราะหยัง เพราะสัจจะ อธิบายให้มันละเอียดกว่านั้น เพราะหยัง อธิบายให้ลึกกว่านั้นได้บ่ เอา ผู้ใดใส่อิหยังที่ละเอียดกว่านี้ได้ ตั้งมาไว้แล้ว เดี๋ยว มันมาติดสัจจะ ชาตินี้เป็นชาติสุดท้าย เนาะ จะมาทำหน้าที่ให้สัตว์ส่วนสัตว์ บ่แม่น โอ้ย บ่แม่น อันนั้นเป็นการตั้ง พระเจ้าถามว่าทุกอย่างจะเป็นไปอย่างที่สัจจะได้ตั้งไว้แล้ว เป็นหยังมันถึงเป็นไปตามสัจจะที่ตั้งไว้ เพราะ เพราะตามที่คิดก็น่าจะเป็นเพราะว่าเราทำ โอ้ย ยังอย่าไปคิด ยังอย่าไปคิดเสีย บ่ หมายถึงว่าเขาเฮ็ดอีหลีนะ หมายถึงว่าเขาเฮ็ดอีหลีเฮ็ดจริงเนี่ย เพิ่นมาคิดจังซี่นะ ตั้งไว้แล้วเฮ็ดอีหลีจังซี่ มันยังเป็นเรื่องของคนอยู่บ่ ฮะ บ่ได้เว้าเรื่องคนจักเม็ดเลย หึ หนักแน่น อิหยังหนักแน่น บ่ต้องใช้สมอง บ่ต้องใช้ความรู้ของมนุษย์ได้บ่ อยู่บ่ต้องคิด บ่ต้องคิดเจ้าค่ะ อยู่เฉยๆ How many อีแม่เจ้ามันมาเว้าคือแท้ บ่ต้องคิด เฮ็ดก็คือแล้ว บ่ต้องคิดนำมัน แม่นบ่เจ้าค่ะ มันจะไปแม่นไหน ผู้หนึ่งถามแนวหนึ่ง มาตอบแนวหนึ่ง ทั่วทีปทั่วแดน โอ้ ทั่วทีปทั่วแดน ทันได้ถึงดี แล้วก็ทันได้ดีมากด้วย ตอบได้ พอได้ จิตพระอาจารย์ไปเร็ว เลยมีพลังดูดไปด้วย อันนั้นก็ถือว่าเป็นสิ่งที่พระอาจารย์อธิบายไป พระอาจารย์อธิบายตรงนี้แหละ หากผู้ใดเห็นความเป็นไปได้ตรงนี้มันเกิดมาจากหยัง เป็นหยังเมื่อตั้งแล้วจึงเป็นไปอย่างที่ตั้ง และพระอาจารย์กำลังสอนวิธีการตั้งเลย เมื่อผู้ใดเข้าใจตรงนี้ได้ จะได้ดังจิตปรารถนาทุกประการเลย มีแฮมถืกใจหลายทีนี้ โว้ย แต่ละคนยิ้มปุยๆ How many บ่บอกดอก เลยบอกชัดขนาดนี้ก็บ่เข้าใจ เพราะสัจธาตุอาจารย์ตั้งแล้ว มันก็ตั้งอยู่แล้ว มันก็เปลี่ยนบ่ได้นั่นแหละ พวกเฮาก็เป็น การพวกเฮาตั้งเป็น เสลยอยู่ การทำงานของสัจธาตุ เมื่อมันได้ตั้งแล้ว นั่นหมายความว่า การดำเนินของเหตุปัจจัยทั้งหลาย คำว่าเหตุปัจจัยอุปมาเหมือนเมื่อสักครู่เนี่ย ที่อธิบายกันว่าเมื่อการตั้งเนี่ยมันเข้าไปตั้งปัง มันบ่ต้องใช้ระยะทาง บ่ระยะเวลา มันตั้งเลยตึมในเนื้อธาตุเรียบร้อยแล้ว แก่นธาตุเรียบร้อยแล้ว เมื่อตั้งแล้วหลังจากนั้นแม้เหตุปัจจัยทั้งหลาย รูปและนามที่ค่อยวิ่งตาม เพื่อไปตั้ง เพื่อไปเคลียร์จุดที่ตั้งนั้นให้สลายไปทั้งหมด เหมือนเงาตามตัว เมื่อสักครู่อธิบาย แต่พระอาจารย์กำลังจะบอกว่า เมื่อได้ตั้งแล้วเนี่ย พวกเฮาทุกขณะจิตมันเป็นอย่างที่ตั้งบ่ ทุกขณะจิตของเฮาอะ เฮาเฮ็ดอิหยังแหน่ เฮายังมึนตึบอยู่เลย ล่องลอย ไหลไปกับเรื่องนั้นเรื่องนี้ ยังปล่อยเวลาเสียเปล่า มันบ่เป็นทุกขณะนะ มันเป็นแค่บางขณะ บางโอกาส บางเหตุปัจจัยแค่นั้น มันบ่ได้เป็นทุกขณะ เมื่อบ่ได้เป็นทุกขณะ มันจึงบ่เกิดองค์แห่งฌานขึ้นมา มันบ่เป็นฌานที่บริสุทธิ์นั่นเอง เมื่อบ่เป็นฌานที่บริสุทธิ์แล้ว มันจึงบ่มีกำลัง เพื่อก่อให้เกิดเหตุปัจจัยที่ได้ดังปรารถนา เพราะทุกปรารถนาจะเป็นสัจธาตุไปหมดเลย เมื่อสัจธาตุมันตั้งแล้ว มันจะเหนี่ยวนำให้ทุกอย่างเป็นสัจจะไปหมด แล้วมันจะเป็นไปโดยธรรมทุกขณะ เป็นฌานทุกขณะ เป็นฌานที่เป็นลักขณูปนิชฌานทุกขณะ และบริสุทธิ์มาก แล้วตั้งอิหยังขณะใดก็ตาม มันจะเป็นไปเพื่อเหตุปัจจัยนั้นส่งเสริมให้ได้ดังสัจธาตุที่ตั้งนั้น มันเข้าใจบ่เนี่ย พระอาจารย์พยายามเว้าให้มนุษย์เข้าใจจั่งใดดีเนาะ นึกออกบ่ นึกออกบ่ อาจารย์พยายามให้พวกเราเห็นภาพ เอาเป็นว่า เราคือธรรม เข้าใจคำนี้ให้ได้ ทุกคนเป็นคำนี้ไป คันทุกคนเป็นคำนี้แล้ว ทุกคนเข้าใจสิ่งที่พระอาจารย์เว้า อ้าปากโซ แม่นฮู้เรื่อง แม่นบ่นี่ แม่นบ่นี่ อ้าปากโซอยู่ แม่ม อิหยังน้อ เราคือธรรม เราคือมหาเหตุ และทุกอย่างจะเป็นอย่างที่สัจธาตุนี้ตั้ง จงตั้งให้งดงาม เช่น เช่น พระพุทธเจ้างดงาม ตั้งว่าจะงดงาม ตั้งได้บ่ ฮะ ตั้งใจตั้ง หรือบ่ตั้ง จิตใจนี่ตั้งตลอดเลย แต่ว่าสิไปคืออาจารย์บ่ขอ ไปคืออาจารย์เด้ ตั้ง ตั้งว่าจะสำเร็จ คำว่าตั้งว่าจะสำเร็จ บ่แม่นว่าตั้งว่าจะให้สำเร็จ แต่หมายความว่าตั้งว่าสำเร็จแล้ว ตั้งโดยความรู้แจ้งว่ามันสำเร็จ มันต้องรู้แจ้งว่าสำเร็จ มันถึงจะเป็นไปแบบนั้น ทุกอย่าง มันจะส่งผลให้เป็นแบบนั้น มันเลี่ยงบ่ได้ บ่มีผู้ใดหนีได้ดอก เขาได้ล้อมท่านไว้หมดแล้ว คำเว้าคำเนี่ยเป็นคำเว้าที่พระอาจารย์เว้าไว้แล้ว เพราะมหาเหตุคือสัจธาตุนั้นได้ตั้งแล้ว และทุกอย่างจะถูกส่งผลให้เกิดสัจจะตามสัจจะนั้นแล้ว และทุกขณะที่มันจะดำเนินเพื่อให้เป็นไปตามสัจจะนั้น ทุกขณะนี้ก็เป็นฌานอันเป็นองค์ปัญญาบริบูรณ์ทุกขณะแล้วด้วย และนี่ก็คือมหาเหตุ มหาปัจจัยที่ตัวมันเองบริบูรณ์ได้โดยตัวมันเองอยู่แล้วทุกขณะ แล้วมันจะเป็นดังที่ปรารถนาทุกขณะ มันจึงมีแต่ความเจริญ How many พระอาจารย์ มันเพิ่นเว้าเรื่องหยัง ข้อยคือบ่เข้าใจ หันคือม่วนแท้ เกิดมาข้อยบ่เคยได้ยินได้ฟังเพิ่นเว้าอิหยังมาคักมาแน่ปานนี้ ข้อยบ่ค่อยเข้าใจดอก หันมันดีดี เพิ่นคือเว้าดีแท้ ข้อยบ่เข้าใจ มันดีดี แม่นบ่ แม่นบ่ อาจารย์ว่าเขาบ่เข้าใจ บ่แล้ว มันคือดีแท้ มันคือลึกซึ้ง มันคือสะอาด มันคือบริสุทธิ์ คืองดงามแท้ ข้อยบ่เข้าใจ ข้อยมัก เพิ่นเว้าดีแท้ โอ้ย มีแฮง ฟังแล้วมันซึ้งลงหัวใจ ธรรมะที่พวกเราไม่เคยได้ยินได้ฟังมาก่อน เป็นธรรมที่พวกเฮาบ่เคยได้ยินได้ฟังมาก่อนเลย ธรรมแบบนี้